الحمد لله رب العالمين، والصلاة والسلام على رسول الله من لا نبي بعده. އާދެ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއް ގަންނަނީ، كل مسكر خمر وكل مسكر حرام. ކޮންމެ މަސްތުވާ އެއްޗަކީ ރަލެކޭ، އަދި ކޮންމެ މަސްތުވާ އެއްޗަކީ ޙަރާމް އެއްޗެކޭ. އަދިވެސް މީގެ އިތުރުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަވޭ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، اجتنبوا الخمر فإنه أم الخبائث. ފަހެ ތިޔަބައިމީހުން ރަލާ ދުރުވާހުށި ކަމެއް، އެއީ ހުރިހާ ނުބައިކަމެއްގެ މަންމައެއް. އަދިވެސް މީގެ އިތުރުން މަސްތުވާތަކެއްޗާ ރަލާ ގުޅިގެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ 10 މީހަކަށް ވަނީ ލަޢުނަތް ދީފަ. އެ ބޯ މީހާޔާ، އޭގެ ލާރި ބޭނުންކުރާ މީހާޔާ، އެ މީހަކަށްޓަކާ ރާ އޮއްސާދެވޭ މީހާޔާ، މި ހުރިހާ އެންމެންނަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެހެން އެއްވެސް ފާފައެއްގެ ލަޢުނަތް ދީފަ ނުވާ މިންވަރަށް ގިނަ އަދަދެއްގެ މީހުންނަށް ވަނީ ރަލާ މަސްތުވާތަކެއްޗާ ގުޅިގެން ލަޢުނަތް ދީފަ. އަޅުގަނޑުމެން މުޖުތަމަޢު މިކަމުން އެބަޖެހޭ ސަލާމަތް ކުރެވޭތޯ ގަދައަޅާ މަސައްކަތް ކުރަން.